ครับ สวัสดีครับ วันนี้เฮามากั๋นต๋ามอันถนนสายเจียงใหม่น้ำพุฮ้อนสันก๋ำแปงครับ ไปจ๋นเถิงสี่แยกโรงงัวแดงเนาะครับ แล้วเฮาก็เลี้ยวขวานะครับ มาเถิงหน้าเซเว่นเลี้ยวขวาแหมกำครับ เข้ามาต๋ามถนนยาวไปเลยครับ พอแผวสี่แยกนะครับ แผวสี่แยกแล้วเฮาก็จะเลี้ยวขวาแหมกำครับ เข้ามาก็จะหันซุ้มประตู๋โขงหลังใหญ่เลยครับ รูปแบบก็สวยงามตั้งอยู่ตางขวามือเนาะครับ ไปครับ ไปกับโก้ ตี๋โวโก้ เหมือนเดิมครับ ลุงตี๋มาโวเหมือนเดิมเนาะครับ วันนี้เฮามาตี้วัดอรุณโชติการาม กาว่าวัดริมออนนะครับ ซุ้มประตู๋โขงของเปิ้นนี่ก็เป๋นแบบล้านนาครับ ตกแต่งงดงาม มีฮูปปั้นสิงห์อยู่สองข้างนะครับ ต๋ามธรรมเนียมเนาะครับเนาะ เตียวเข้าประตู๋โขงเปิ้นมาครับ โอ้ ฮ่มเย็นดีครับ ประตู๋ด้านนี้ก็จะเป๋นประตู๋เข้าออกตางใต้ครับ มีถนนคอนกรีตแข็งแรงนะครับ โอ้ ปูตั๋วนอนอย่างงดงามครับ บ่ากองว่าผ่านซุ้มประตู๋โขงเข้ามานะครับ ตางขวามือนี่ก็จะหันมีแท็งก์น้ำขนาดใหญ่นะครับ เป๋นประปาหมู่บ้านเนาะครับ ตี้เปิ้นมาจัดสร้างไว้ตี้ในวัดนะครับเนาะ ก็ โอ้ ทำหื้อวัดเป๋นศูนย์รวมตี้ดีครับ ถัดจากประปาหมู่บ้านมาสักน้อยนะครับ จะหันว่าตางข้างตางเปิ้นจัดสวนหย่อมเป๋นต้นไม้ร่มรื่นนะครับ แล้วก็อันเปิ้นมีป้ายประวัติของวัดอรุณโชติการาม กาว่าวัดริมออนนี่อยู่ไว้อย่างชัดเจนนะครับ แล้วก็ประวัติตางลุ่มนี่ก็ยังมีแผนผังสิ่งก่อสร้างต่างๆ ตี้มีในวัดตวยนะครับ กอยแผนผังกอยประวัติวัดมาได้สักหน้อย แล้วเฮาก็อันมาตางซ้ายนะครับ จะหันว่ามีอาคารเก่าๆ อยู่หลังนึ่งนะครับ แล้วก็มีป้ายบอกตางไปจุดต่างๆ ภายในวัดเนาะครับเนาะ จะหันว่าตี้ป้ายนี่เปิ้นมีอันบนเนี่ยนะครับ เป๋นกุฏิไม้ 100 ปี๋นะครับ อาคารเก่าๆ ตี้เฮาหันเนี่ยนะครับ ก็คือกุฏิไม้ 100 ปี๋นะครับ อาคารหลังนี้นะครับ แล้วก็ถัดไปก็คงตางหน้าปู๊นก็ถ้าจะเป๋นอันหอระฆังนะครับ ก็เป๋นของสมัยใหม่หน้อยนะครับ แล้วก็มีกุฏิตุ๊เจ้านะครับ หรือกุฏิสงฆ์ อันนี้เป๋นของใหม่นะครับ ส่วนกุฏิไม้นั้นก็ 100 ปี๋ ถ้าจะเป๋นไม้สักนะครับเนาะ หลังกุฏิไม้ 100 ปี๋นี่ก็ตางตะวันตกนะครับ จะหันมีพระธาตุสีทองตั้งอยู่ใก้ๆ กั๋น ก็จะหันมีหอเตวดา กาว่าหอเสื้อวัดตั้งอยู่นะครับ มาดูตี้อันพระธาตุนี่ก็จะหันว่าบนฐานเขียงจะมีอันพระพุทธรูปนะครับ แล้วก็มีสัตว์ประจ๋ำปี๋เกิดนะครับ ตั้งอยู่โดยรอบนะครับ จะเป๋นปี๋ระกาปี๋หยังก็มีเนาะครับ แล้วก็อันมีฮูปเตวดานั่งไหว้พ่องอะนะครับ เปิ้นมีหยังเปิ้นก็เอามาตั้งๆ ไว้นะครับ แต่ส่วนมากเปิ้นก็จะเอาตี้เป๋นอันสัตว์ประจ๋ำปี๋เกิดเนี่ยนะครับ ปี๋หมูปี๋จ๊างเนี่ยนะครับ คนไทยว่าปี๋หมู คนเมืองว่าปี๋จ๊าง กุญชรนี่นะครับ เอามาวางไว้เนาะครับเนาะ พระธาตุของเปิ้นนี่ก็เป๋นทรงระฆังคว่ำนะครับ ตั้งบนมาลัยเถาสามจั๊นครับ แล้วก็ตังลุ่มเป๋นฐานทรงปราสาทเนาะครับ เป๋นทรงปราสาทย่อมุมตวยนะ แต่ก็บ่มีซุ้มจระนำนะครับ โอ้ ทาสีทองเลี่ยมมับตึงองค์เลยนะครับ แล้วก็ตังในกรอบฮั้วรอบพระธาตุนี่ก็จะมีตางเตียวรอบองค์พระธาตุนะครับ ถ้าจะไว้หื้อตุ๊เจ้าอันเตียวขึ้นมาเวียนเทียนอย่างนี้ได้นะครับ แล้วก็มีบันไดขึ้นมาสามด้าน ยกเว้นตางด้านวันตกนะครับ บ่มี มันอยู่ใก้กับอันฮั้วเนาะครับ เฮาก็มาตังเพครับ มาตังอันวันออกนะครับ ใก้กับขั้นไดตังวันออกตี้จะขึ้นพระธาตุนี่ก็จะมีฮูปปั้นของครูบาเจ้าศรีวิชัยเนาะครับ เปิ้นอยู่ในท่านั่งขัดสมาธิ ตั้งอยู่บนฐานยกสูงขึ้นมานะครับ แล้วก็มีสัปทนอยู่ตังหลังก็ฮ่มเงาดีเนาะครับเนาะ ต้านจะได้เย็นนะครับ บางตี้ก็เอาตากแดดตากฝนไปตี้อินดูนะครับ หน้าพระธาตุนี่ก็จะมีกุฏิไม้ 100 ปี๋นะครับ ลักษณะเป๋นอาคารสองจั๊น ตังบนเป๋นไม้ ตังลุ่มเป๋นใต้ถุนสูงนะครับ แล้วก็อันเสาเปิ้นนี่ก็ใจ๊เป๋นเสาก่อดินกี้ ก่ออิฐถือปูนนั่นนะครับเนาะ ก็ทำหื้อเกิดความแข็งแรงครับ เตียวจะขึ้นขั้นไดไปนะครับ ขั้นไดเปิ้นค่อนข้างสูงนะครับ ต้องขั้นชัน ลูกนอนบันไดก็กีดนะครับ แต่ก็หันมีอันเปือกบ่าป๊าว ผ้าโขบตั้งอยู่สองข้างนะครับ อันนี้ก็บ่ค่อยล่ามได้หันแล้วนะครับ อันนี้เป๋นอุปกรณ์ในก๋านใจ๊ถูปื๊นเฮือนนะครับ ปูปื๊นเฮือนแบบโบราณเนาะ ก็เอาถูกับขี้เผิ้งนะครับ ตางวัดนี่ก็มีขี้เผิ้งนักเนาะ เปิ้นมาตานเตียนตานหยังก็เอามาใจ๊ถูปื๊นหื้อมันเลี่ยมมันมันนะครับ เตียวก็จะม่วนตี๋นหน่อยนะครับ ถ้าถูขี้เผิ้งนี่นะ ก็เป๋นก๋านฮักษาไม้อย่างนึ่งนะครับ ปื๊นไม้นี่ก็เลยเรียบนะครับ แล้วก็เป๋นม่าน เวลาเฮาย่ำมันก็จะหื้อความฮู้สึกของไขขี้เผิ้งเนาะ เวลาย่ำแล้วมันม่วนตี๋น ดูเหมือนกับเฮาเตียวบนเสื่อน้ำมันนี่นะครับ เฮามากอยผนังของเปิ้นนี่ก็ เปิ้นทำเป๋นบานฝาไหลนะครับ เป๋นบานเลื่อนฝาไหลเนี่ย ก็เป๋นภูมิปัญญาโบราณครับ ตี้อันเปิ้นใจ๊อันก๋านไหลเวียนของอากาศนะครับ แล้วก็เพิ่มแสงสว่างหื้อในอาคาร โดยเฮาบ่ต้องไปใจ๊ไฟใจ๊พัดลมหยังก็ได้ ก็ยังได้นะครับ ขนาดว่าวันตี้ไปนี่อากาศตังนอกค่อนข้างจะฮ้อนนะครับ แต่ขึ้นมาบนเฮือนนี่แล้ว โอ้ ขึ้นมาบนกุฏินี่กลับเย็นนะครับ มีความเย็น เย็นอย่างเห็นได้ชัดเลยนะครับ แล้วก็แสงสว่างก็เหมาะพอดีครับ บ่ต้องเปิดไฟเลย เฮามากอยโครงสร้างเปิ้นเป๋นโครงสร้างไม้เบานะครับ โปร่งเบา แต่ว่าหลังคาคงได้รับก๋านบูรณะแล้วนะครับ หันเป๋นกระเบื้องแหมอย่าง บ่ใจ้ดินขอโบราณนะครับ ส่วนตังนอกนี่ออกมาก็จะหันมีระเบียงนะครับ ตี้ภาษากำเมืองพวกเฮาว่าเป๋นเติ๋นนี่นะครับ ใจ๊ฮับแขกเนาะ เอาไว้นั่งไว้หยังอู้จ๋ากั๋นได้ตี้นี่นะครับ เป๋นเติ๋น ส่วนตังในนี่ก็จะเอาใจ๊นอนใจ๊นั่งอะหยังก็แล้วแต่นะครับ ด้านนี้ก็มีขั้นไดลงเตียวเหมือนกับด้านหลังปู้นนะครับ แล้วก็ปื๊นไม้บางส่วนน่าจะมีก๋านซ่อมแซมไปพ่องนะครับ สีมันบ่เหมือนกั๋นเนาะ ตังเหนือนี่นะครับ ติดกับอันตางเตียวนี่ก็จะมีห้องกว้าง ตังในมีวัตถุโบราณนะครับ หมู่ตู้หมู่หยังนี่นะครับ แล้วก็มีโครงพานหมากนะครับ อันนี้เป๋นภาคหมาก ป้องหยังหมากอันเม็งบางอย่างนี้นะครับ แล้วก็มีเครื่องใจ๊ต่างๆ นะครับ อยู่ในบริเวณนี้นะครับ ตี้หันนี่ก็จะมีหมู่เป๋นพันพานหมากเนี่ยนะครับ เป๋นพานหมากสมัยก่อนตี้เป๋นใจ๊ลงรักอะอย่างนี้นะครับ คล้ายๆ ของพม่านะครับ ก็เหมือนของคนเมืองเหมือนกั๋น ตู้หมู่นี้ก็ถ้าจะใจ๊เก็บพระธรรมนะครับ เพราะหันมีอันแท่นธรรมาสน์รูปทรงเรียบๆ ง่ายๆ เหมือนเก้าอี้นี่นะครับเนาะ ตั้งอยู่นี่ก็เป๋นธรรมาสน์ บ่ได้ตกแต่งลวดลายหยังนะครับ ก๋างห้องติดกับผนังนี่ก็จะหันว่าอันมีโต๊ะหมู่บูชานะครับ แล้วก็มีพระพุทธรูปตั้งอยู่จัดงามครับ ตังหลังก็เป๋นตู้เก็บพระพุทธรูปก็ครับเนาะ เป๋นตู้กระจกครับ เฮาเตียวมากอยตังเพก็จะหันว่ามีฮาวสำหรับปักเตียนนะ เปิ้นเอาเขาสัตว์ ถ้าจะเป๋นเขาควายนะครับ มาทำก็เป๋นวิถีพื้นบ้านตี้น่าสนใจ๋นะครับ ไปส่องไปแยงดูในตู้กระจกนี่ก็มีพระพุทธรูปแล้วก็พระธรรมอยู่ตังในนะครับ หลากหลายนะครับ ก็เก็บไว้จัดดีนะครับ มีฮูปตุ๊ ฮูปพระโบราณนะครับ มีครูบาแก้วอะหยังนี่ครับ อยู่ตังในนี่ตวยเนาะ บางตู้นี่ก็ใจ๊เก็บเครื่องใจ๊จ๋ำพวกพานนะครับ ก๋าน้ำชาโบราณตี้เป๋นอันเครื่องเคลือบนี่นะครับเนาะ อันนี้เปิ้นก็เอาเก็บไว้อย่างดีนะครับ มีหลายอย่าง มีน้ำต้นน่ะ บ่าเดี่ยวก็บ่ค่อยมีแล้วนะครับ น้ำต้นบ่ค่อยมีก๋านใจ๊ก๋านงานกั๋นละ มีพานตี้เป๋นอันเครื่องลงรักนี่นะครับ ห้องนี้ก็น่าจะเป๋นห้องพระนะครับ แล้วก็สามารถใจ๊ประกอบพิธีก๋านต่างๆ ทางศาสนาได้ มาสวดมนต์มาหยังกั๋นตี้นี่เนาะครับ ส่วนตี้เฮือนยาวๆ อาจจะใจ๊นอนใจ๊ทำกิจกรรมหยังก็ว่ากั๋นไปเนาะครับเนาะ อาคารนี้เตียวมาเย็นครับ จะหันว่าอันตังบนเปิ้นประดับด้วยไม้ฉลุนะครับ ถึงแม้ว่าจะเป๋นลวดลายแบบเรียบง่ายเนาะ แต่ก็ทำหื้ออาคารนี่ดูอ่อนหวาน บ่แข็งกระด้างเกินไปนะครับ ก็จะหันว่าคนโบราณเนี่ยเปิ้นมีความสุนทรีนะครับ ในก๋านตี้จะหื้ออาคารเนี่ยบ่แข็งบ่กระด้างนะครับ เปิ้นก็มีลูกเล่นว่าอั้นเต๊อะ ตี้จะทำเป๋นเชิงเป๋นชายหยังไว้นะครับ เฮาเตียวลงมากอยใต้ถุนนะครับ ปื๊นกั๋นล่างนี่นะครับ มีผนังก่ออิฐตังใต้เพียงด้านเดียวนะครับ นอกนั้นเปิดโล่ง ปื๊นก็เทคอนกรีตนะครับ ใจ๊ปื๊นตี้ตังลุ่มนี้ได้เนาะ ใจ๊นั่งอู้กั๋นก็ได้ เก็บครัวก็ได้นะครับ ถ้าเพียวโล่งๆ นี่ก็ทำได้หลายอย่าง ตังเหนือติดกับกุฏิไม้นี่ก็มีบันไดเตียวขึ้นไปตังพระอุโบสถนะครับ แต่เฮาจะไปตังวันออกก่อนนะครับ ไปตังวันออกก่อน เตียวมาดูตางวันออกของอันกุฏิไม้นี่นะครับ จะเห็นว่าตางด้านนี้น่าจะเป๋นด้านหน้าของกุฏินะ เพราะว่าหันมีฮ้านน้ำนะครับ มีฮ้านน้ำตี้เปิ้นตั้งหม้อน้ำดื่ม มีน้ำบวยอะหยังไว้ แต่คาดว่าคงบ่ค่อยได้ใจ๊แล้วนะครับ คนบ่าเดี่ยวก็บ่ได้กิ๋นน้ำหม้อกั๋นแล้วเนาะ แต่ว่าทำไว้เป๋นต๋ามฮีตโบราณนะครับ ขั้นไดตางนี้ก็เหมือนกับแหมด้านนะครับ ค่อนข้างชัน แล้วก็อันลูกนอนเปิ้นกรี๊ดนะครับ กรี๊ดเหมือนกั๋น ต้องระมัดระวังในก๋านขึ้นก๋านลงด้วยนะครับ ก็เป๋นนั้นกุศโลบายนะครับ ตี้จะหื้อคนเนี่ยเตียวขึ้นลงด้วยความระมัดระวังกั๋นเนาะ เฮาเตียวเดินย้อนกลับมาตางหลังอุโบสถกั๋นก่อนนะครับ ก็จะหันว่าอันตางหลังนี่มีขั้นไดขึ้นลงนะครับ มีฮาวบันไดเป๋นแบบตั๋วเหงาตึงสองด้านนะครับเนาะ เปิ้นยกสูงขึ้นไปปู้นนะครับ แล้วก็มีห้องน้ำอยู่ตางหลังติดกับอันฮั้ววัดนะครับ ก็เตียวอ้อมมา มาดูตางเพก่อนนะครับ ก็จะหันว่าด้านนี้จะหันด้านข้างของอุโบสถนะครับ สังเกตว่าเป๋นแบบสองจั๊นนะครับ ตางลุ่มนี่มีหน้าต่าง มีประตู๋โดยรอบนะครับ เปิ้นก็คงเอาไว้ใจ๊งานได้ก่ะครับเนาะ เตียวมาตางเพก็จะหันว่าเปิ้นปลูกต้นไม้ ปลูกพุ่มไม้ไว้ฮิมอันฮั้วนะครับ ก็ทำหื้อมันฮ่มเย็นดีนะครับ แล้วก็มีประตู๋ตางเหนือนะครับ มีประตู๋ตางเหนือ ประตู๋วัดอยู่ตางด้านนี้ตวยเนาะครับ เฮาเตียววนมาจ๋นแผวหน้าอุโบสถนะครับ ซึ่งน่าจะทำรวมกับพระวิหารนะ อุโบสถนี่นะครับ เป๋นอุโบสถกับวิหาร เพราะว่ารูปร่างขนาดฮู้สึกว่าจะใหญ่เป๋นวิหารน่าจะได้ตวยเนาะครับเนาะ แล้วก็บ่หันมีวิหารอยู่ในวัดนะครับ เปิ้นก็น่าจะทำรวมกั๋น วัดหลายๆ ตี้นะครับ ตังพะเยา ตังอะหยัง เปิ้นก็จ้างทำจะอี้นะครับ หน้าอันบันไดก็มีแบบตั๋วเหงานะครับ แล้วขึ้นไปแหมจั๊นนึ่งก็เป๋นของอุโบสถ แล้วก็จะเป๋นปื๊นยกสูงนะครับ ตางหน้ามีหมากรคายนาคอยู่นะครับ หมากรคายนาคฮาวบันไดนี่มีหมากรซ้อนกั๋นสองตั๋วนะครับ กาบกั๋นสองตั๋วก่อนนะครับ แล้วก็เลื้อยเป๋นคลื่นนะครับ คลื่นซ้ายคลื่นขวา บ่ได้ขึ้นลงนะครับ พญานาครูปร่างสวยงามนะครับ ดูล่ำสันตกแต่งด้วยปูนปั้นนะครับเนาะ ปกติพญานาคคลื่นเปิ้นจะขึ้นตางบนนะครับ แต่นี่คลื่นมันเลื้อยมาตางข้างนี่ก็เป๋นของหมากรนะครับ เฮามาสังเกตหมากรดีๆ จะหันว่าอันช้างนี่เปิ้นมีอารมณ์ขันแฝงเนาะ มีอันหมากรก๋ำมุยพ่องนะครับ ก๋ำมุยแง่ม บางตั๋วนี่ก็ก๋ำอันเป๋นเครื่องมือช่างนะครับ มีไม้ฉาก มีไม้บรรทัดนะ มีเพนซิล มีลูกดิ่งไงนะครับ ก็มีพร้อมเลยนะครับ ถ้าจะเป๋นช่างฝรั่งเนี่ยกั๋นนะครับ อันนี้ก็เป๋นลูกเล่นนะครับ เป๋นกิมมิคของช่างตี้เปิ้นจ้างแฝงไว้หื้อมันม่วนๆ นะครับ เวลาเฮามาดูในวัดในวา เซาะดูอย่างอี้ก็ม่วนดีครับ งานปูนปั้นนี่ถึงแม้จะดูง่ายๆ นะครับ แต่ว่ากลับหื้อความฮู้สึกสนุกสนาน มีชีวิตชีวานะครับ แทรกลงไปในรูปแบบตี้จะเป๋นพิธีก๋านไปสักหน่อยนะครับ อย่างเป๋นมังกร เป๋นอันนาคนี่ก็เป๋นพิธีก๋านเนาะครับ แต่ว่าพอเปิ้นแทรกเรื่องราวน่าฮักน่าฮักหมู่นี้ลงไปก็จะทำหื้องานเนี่ยมันดูอ่อนหวานขึ้นนะครับ ดูมีชีวิตชีวาขึ้นนะครับ เป๋นใบพัด เป๋นอะหยังอี้นะครับ แล้วก็เอาสตางค์มาใส่ มีจื้ออะหยังนะครับ บ้านนั้นบ้านนี้ใส่เข้าไปตวยก็ม่วนดีนะครับ เวลาคนมาก่อย โอ้ อันนี้มันจื้อบ้านข้าพ่องไอ้นะครับเนาะ ก็ทำไว้แต่พอสมควรนะครับ บ่ได้ทำไว้จ๋นหมดเนาะครับ ตางด้านนี้บ่มีนะครับ แต่ว่าก๋านเลื้อยของมังกรเนี่ยจะแตกต่างจากนาคหน่อยนะครับ เฮามาดูตรงบริเวณเกล็ดมังกรนี่ก็จะหันว่ามีรายละเอียดทำเหมือนกับกลีบดอกนะ มันก็จ้วยลดความแข็งกระด้างเนาะครับ ก็ทำหื้องานมันดูนุ่มนวลขึ้น ส่วนตั๋วหน้าบันแหนบข้างหมู่นี้เปิ้นก็ตกแต่งด้วยลวดลายเครือดอกพุดตานครับ แล้วก็ตัดก๋างโฮงผึ้งนี่ก็จะมีฮูปจ๊างเอราวัณนะครับ แล้วก็ปื๊นหลังเปิ้นก็ใจ๊กระจกสีเขียว สีน้ำเงิน สีฟ้าอะหยังมาติดงามครับ เตียวต่อนะครับ เตียวขึ้นมาบนวิหารนะครับ เฮาก็จะหันว่าผนังของเปิ้นนี่ตกแต่งด้วยภาพเขียนนะครับ เรื่องราวฮูปพุทธประวัติว่าอั้นเต๊อะ นะ เหนือซุ้มประตู๋ก็เป๋นเรื่องราวต๋อนชนะมารนะครับ อันตะกี้เนี่ยก็เป๋นต๋อนออกผนวชนะครับ ตรงก๋างเหนือซุ้มประตู๋เนี่ยก็เป๋นเรื่องราวต๋อนชนะมารเนาะ มีพระแม่ธรณีอย่างตวย ส่วนตางขวาเนี่ยก็เป๋นเรื่องราวต๋อนออกผนวชนะครับ แล้วก็ทรงลอยธาตุตี้แม่น้ำเนรัญชราเนาะครับ ตางข้างนี่จะหันว่ามีถาดอยู่นะครับ พระพุทธเจ้าเปิ้นนั่งลอยถาดทวนน้ำ แล้วก็ตกลงไปในน้ำ ไปเจอพญานาคมานะครับ แล้วก็ฮูปตี้เปิ้นวาดเปิ้นเขียนนี่ก็จะมีลักษณะเหมือนจริง แล้วก็มันเหมือนไปตางหมู่แขก หมู่ชาวอินเดียนะครับเนาะ หมู่ยักษ์หมู่อย่างนี้นะครับ ก็จะหันว่าหน้าต๋าเหมือนคนแขกนะครับ ต๋าใหญ่ๆ นะครับเนาะ ซุ้มประตู๋นี่ก็เป๋นซุ้มโฮงพญานาคครับ ตรงก๋างเป๋นฮูปเสมาธรรมจักร ส่วนบานประตู๋เปิ้นเป๋นประตู๋ไม้นะครับ ทำลวดลายรดน้ำปิดทองนะครับ โอ้ จัดงามครับ เป๋นฮูปเตวดานะครับ ถือพระขันแล้วก็ดอกบัว แล้วก็ยืนอยู่บนแต้นแหมกำนะครับ ส่วนกรอบของเปิ้นทำเป๋นลายเครือดอกไม้เนี่ยนะครับ โก๊งไปโก๊งมาเนาะ เฮาเปิดอันประตู๋วิหารเปิ้นได้วันนี้นะครับ ประตู๋อุโบสถเปิ้นเลยเข้ามานะครับ เข้ามาตางในนี่ก็จะหันว่าโครงสร้างเปิ้นบ่มีเสาเนาะครับ เปิ้นทำเป๋นโครงสร้างสมัยใหม่ตี้ทำหื้อมันโล่งกว้างไปนะครับ สุดอาคารก็มีแต้นแก้ว มีพระประธานอยู่เนาะครับ ตางหน้านี่ก็จะมีฮูปปั้นของพระสงฆ์ น่าจะเป๋นอดีตเจ้าอาวาสนะครับ อันครูบาแก้วก็บ่ฮู้นะครับ ผมบ่แน่ใจ๋ ตางหลังไปก็จะมีพระพุทธรูปตั้งเรียงกั๋นต๋ามลำดับ องค์น้อยองค์ใหญ่เรียงซื่อกั๋นไปตางบนปู้นนะครับ องค์ใหญ่สุดปู้นก็จะเป๋นอันพระประธานเนาะครับ เป๋นองค์ประธาน ส่วนตางด้านนี้นะครับ ก็เป๋นอันฮูปปั้นของท่านอธิการนะ อย่างนี้นะครับ ดูบ่ค่อยตันนะครับเนาะ คงจะเป๋นอันเจ้าอาวาสองค์เก่าครับ แต่ว่ามาติดใจ๋บนแต้นแก้วนะครับ นอกจากพระประธานองค์ใหญ่แล้วก็มีพระพุทธรูปปูนปั้นนะครับ ซึ่งน่าจะเป๋นของเก่าของเกี้ยนะครับ น่าจะเป๋นของดั้งเดิม ฝีมือปั้นก็เป๋นแบบอันจาวบ้านพื้นบ้านนี่นะครับ ติดทองติดคำก็ใจ๊ทาเอานะครับ ลักษณะก็แปลกนะครับ น่าสนใจ๋นะครับ นั่งบนแต้นแก้วนะครับ อาจจะเกยได้เป๋นพระประธานมาก่อนนะครับเนาะ หลังพระประธานตกแต่งด้วยภาพเขียนเป๋นต้นโพธิ์ใหญ่นะครับ มีนกมีแมงต่างๆ นักครับ ดูมีชีวิตชีวา ส่วนด้านขวานี่ก็จะเป๋นต๋อนปรินิพพานนะครับเนาะ ผนังตังบนนะ เฮากอยดีๆ นะครับ จะหันว่าเป๋นอันภาพวาดประเพณีต่างๆ เช่นงานบวชลูกแก้วนะ เรื่องราวของเปิ้นม่วนสนุกสนานครับ คนแต่ละคนนี่ก็มีแอคชั่นหรือมีท่าทางตี้บ่เหมือนกั๋นนะครับเนาะ เนี่ย ม่วนดีนะครับ แต่ละใบหน้าก็มีอารมณ์ มีก๋านแสดงออกบ่เหมือนกั๋น มีแผวขี้เหล้าตี๋กั๋นนะครับ โดนตำรวจยับ โดน สห มายับอย่างนี้นะครับ ซึ่งอันก๋านแสดงออกของผู้คนหมู่นี้นะครับ ทำได้ดีนะครับ มีความแตกต่างหลากหลายในใบหน้าและก๋านแสดงออกเนาะ อันนี้ก็เป๋นอันกิมมิค หรือว่าเป๋นลูกเล่นของช่างนะครับ ตี้เปิ้นเขียนเปิ้นวาดไว้ ข้อมูลของรูปภาพเหล่านี้อาจจะเป๋นข้อมูลสำคัญตี้ใจ๊อ้างอิงในประวัติศาสตร์ได้เนาะ ประเพณีวิถีชีวิตตี้เปิ้นเขียนไว้อย่างอี้นะครับ ถ้าเฮาฮักษาไว้แหมหน้อยลูกหลานอาจจะต้องเอาอันเนี้ยไปเป๋นตั๋วอันอ้างอิงตางประวัติศาสตร์ ว่าคนแต่งตั๋วจาอี้ มีประเพณีจาอี้นะครับ เปิ้นแห่กั๋นจาอี้ มีเครื่องใจ๊อย่างอี้นะครับ ต๋ามบ้านต๋ามเตินนั่งกิ๋นข้าวกั๋นอย่างอี้นะ เป๋นต้นนะครับเนาะ ก็น่าจะฮักษา จ้วยกั๋นฮักษาไว้นะครับ เฮามากอยตังลุ่มนะครับ ตังลุ่มจะเป๋นภาพเขียนเรื่องราวพุทธประวัติในต๋อนต่างๆ นะครับ สำหรับด้านนี้เนาะ ก็มีเหล่ามารเหล่าอะหยังมาฟ้อนมารำ อาจจะดูโป๊หน่อย แต่ว่ามันเป๋นวิถีอย่างอั้นนะครับ เฮาดูโป๊มันก็โป๊ เฮาดูบ่โป๊ก็เป๋นของบ่โป๊นะครับ ส่วนผนังตังใต้นี่ส่วนล่างเป๋นเรื่องราวทศชาตินะครับ แล้วก็วันนี้หันมีรูปปั้นเตวดานั่งพนมมือเรียงอยู่นะครับ เปิ้นถ้าจะเอามาเก็บไว้ชั่วคราวนะครับ ตังวัดเปิ้นมีพิธีมีงานนะครับ เป๋นงานศพงานอะหยังของตุ๊เจ้าอะครับเนาะ เปิ้นก็เลยเอามาทำเป๋นปะรำพิธีเนี่ยนะครับ โอ้ จัดงามครับ สำหรับเตวดาตี้เปิ้นนั่งไว้นี่นะ เป๋นหุ่นนี่นะ เอาลุกไหนมาบ่ฮู้เนาะครับ แต่ว่างามครับ ดูตังในพอสมควร เฮาก็ออกมาตังนอกกั๋นเนาะครับ จะหันว่าหลังหน้าบ้านนี่ก็มีรูปวาดนะครับ จัดงาม มีตึงรามสูร มีอย่างตวยนะครับ ออกมาดูอันอุโบสถตังด้านหน้านี่นะครับ แล้วก็เฮาก็จะเตียวไปดูตังข้างๆ พ่องแล้วครับ ว่าอันตังข้างเปิ้นเป๋นอย่างใดนะครับ ก็จะหันว่า โอ้ เปิ้นก็แป๋งจัดงามเหมือนกั๋นนะครับ ตังข้างเนี่ย ตั๋วกรอบตั๋วลายอะหยังนะครับ เปิ้นก็ทำละเอียดอ่อนดี มาดูตรงซุ้มอัน หน้าต่างนะครับ เปิ้นก็ทำเป๋นซุ้มพญานาคทรงปราสาทล้านนานี่แหละครับ ตกแต่งลวดลายปูนปั้นนะครับ อ่อนช้อยอ่อนหวานนะครับ ส่วนมากก็จะเป๋นลายดอกพุดตานอย่างนี้นะครับ ส่วนบานหน้าต่างนี่เป๋นไม้ทำลวดลายปิดทองบนปื๊นสีดำนะครับ เป๋นฮูปหม้อปูรณคัตตะเนาะ กู้กั๋นตึงสองบานเลยนะครับ อันนี้ก็เป๋นตางเตียวขึ้นลงตี้จะไปตางอันกุฏิ 100 ปี๋ได้นะครับ เตียวมานี่จะหันว่าตังลุ่มนะครับ ช่วงตังลุ่มของอันอุโบสถนี่เปิ้นก็จะมีช่องหน้าต่างประตู๋นะครับ ไปยื้อส่องดู เปิ้นก็ใจ๊เก็บของเก็บอะหยังเป๋นประโยชน์ได้นะครับเนาะ อยู่ตังในตังลุ่มปู้นนะครับ เก็บครัวแล้วก็ปิดล็อกไว้นะครับ หรือว่าถ้าบ่ปิดครัวก็เอาไว้เป๋นตี้พักตี้อะหยังได้อยู่นะครับเนาะ ใจ๊ประโยชน์ได้หลายอย่าง เตียวจากอันตรงนั้นมานะครับ มาตังหลังตี้ตะกี้เฮาก๋ายไปกำนะครับ อันนี้มาแยงทีๆ ก็จะหันว่ามีบันไดนะครับ ราวบันไดทำเป๋นตั๋วเหงาขึ้นไปประตู๋ก็อยู่ตังบนปู้นนะครับ ขึ้นไปยังประตู๋ตังหลังนะครับ ซึ่งมีกรอบเป๋นนั้นเหมือนตังหน้านั่นนะครับเนาะ แล้วก็จะหันว่าผนังหลังวิหารนี่จั่วเปิ้นตกแต่งด้วยลวดลายหม้อปูรณคัตตะสวยงามเลยนะครับ โอ้ บานจัดใหญ่นะครับ แล้วก็ถ้ามาแยงตรงนี้เฮามากอยอันประตู๋ด้านนี้นะครับ ก็จะหันว่าประตู๋ไม้นะครับ ประตู๋เปิ้นเป๋นประตู๋ไม้ทำลวดลายรดน้ำแนวบนปื๊นดำนะครับ เป๋นลวดลายเตวดา แต่ว่าลักษณะจะเป๋นเหมือนกับของล้านนานะครับ ก๋านแต่งเนื้อแต่งตั๋วหน้าต๋าอย่างนี้นะครับ ยืนบนแต้นเหมือนกั๋นเนาะ ส่วนประตู๋ใหญ่ตังหน้านี่หน้าต๋าเปิ้นจะสมัยใหม่หน่อยนะครับ ก็จะเป๋นสมัยใหม่หน่อย แต่อันนี้จะเป๋นแบบล้านนาครับ เตียววนไปต๋ามอันข้างวิหารเปิ้นเนี่ยนะครับเนาะ ก็จะหันว่าผนังช่วงสุดท้ายของอุโบสถนี่เปิ้นทำเป๋นอันช่องกระจกหื้อแสงสว่างเข้าได้นะครับ ไปตรงบริเวณกุ้มพระประธาน บ่ต้องใจ๊ไฟเลยนะครับ ก็สว่างเปล่งลึงมาเนาะ ตั๋วกรอบหน้าต่างเปิ้นก็งามนะครับ ลวดลาย มีเสมาธรรมจักรหินอ่อนตั้งบนฐานในจุดต่างๆ ตวยนะครับ เฮาก็ย้อนปิ๊กมาตางวันออก จะหันว่ามีถนนน้อยๆ ตัดผ่านหน้าวัดนะครับ ซึ่งด้านนี้ก็มีประตู๋ด้านทิศวันออกนะครับ น่าจะเป๋นประตู๋หลักของเปิ้นตั้งแต่สมัยก่อนเนาะครับ เปิ้นก็ประตู๋หลักนี่ก็จะอยู่ซื่อกับวิหารกับอุโบสถนี่นะครับ ติดกับประตู๋ด้านนี้ก็มีประตู๋ มีตางซ้ายนะครับ ตางซ้าย มาตางซ้ายก็จะหันว่ามีหอเตวดาฮักษาวัดอยู่นะครับ ตะกี้เฮาหันมีตางหลังปู๊นอันนึ่งนะครับ น่าจะเป๋นอันของใหม่ก่อครับเนาะ ส่วนตางเพนี่น่าจะเป๋นของเก่าครับ มีเครื่องตานของใจ๊บริโภคอะหยังนะครับ อัฐบริขารตั้งไว้เต็มเนาะครับ น่าจะเป๋นอันหอเสื้อวัดนะครับ หรือหอเตวดาฮักษาวัดของตี้นี่เนาะ อันใหม่ตี้แป๋งปู๊นยังอาจจะบ่ได้ย้ายไปเตื้อก็จะใดนี่ก็บ่ฮู้เหมือนกั๋นนะครับ แต่อันนี้สันนิษฐานว่าเป๋นหออันเสื้อวัดนะครับ ด้านนี้ก็จะหันว่ามีลานกว้างขวางนะครับ เอารถบัสรถใหญ่มาจอดแถวนี้ก็ได้นะครับ ก็จะเอารถมาจอดเวลามีก๋านมีงานก็ใจ๊ทำกิจกรรมได้นะครับ ลานวัดกว้างๆ มันจึงมีประโยชน์เนาะครับ เวลาต้องก๋านจุมนุมผู้คนนักๆ ก็มาทำตี้นี่ได้เนาะ วัดก็เป๋นตี้เปิ้งของจาวบ้านอย่างอี้ละครับ เตียวเข้ามานะครับ โอ้ ดูน้องเพงามเนาะ วัดเปิ้น จะหันว่าตางซ้ายมือของเฮาเนี่ยก็จะอันมีอาคารเปิ้นฮ้องว่าเป๋นศาลาบาตรนะครับ โอ้ ศาลาบาตรเปิ้นกว้างขวางเรียบร้อย ปูปื๊นไว้งดงามนะครับ นี่ก็สามารถเอามาใจ๊ทำพิธีตางศาสนามีหยังนะครับ วัดใหญ่วัดหลวงอย่างอี้นี่แสดงว่าศรัทธาจาวบ้านถ้าจะหลายอยู่เนาะครับ มาจ้วยกั๋นทำเนาะ เถิงได้ทำหื้อศาลาบาตรเปิ้นใหญ่เปิ้นงามอย่างอี้นะครับ ช่วงนี้ก็มีอุปกรณ์เครื่องใจ๊ต่างๆ ตี้ใจ๊ในพิธีวางอยู่นะครับ โอ้ แต่ละอย่างสวยงามเนาะครับ มีล้อพญานาคตวยนะครับ มีเตวดาอะหยังอยู่แถวนี้ตวย ของได้โอกาสมาชมของสวยของงามอันนะครับเนาะ วัดแห่งนี้ก็กว้างขวางครับ มีสิ่งปลูกสร้างตึงเก่าตึงใหม่ มีความสวยงามสำคัญนะครับ แล้วก็จื้อว่าวัดอรุณโชติการามนะครับ ฟังดูก็ไพเราะหู ดูแต่ละอย่างก็งามต๋าเนาะครับ มีของเก่ากุฏิไม้ 100 ปี๋ เป๋นไม้สักนะครับ ก็เป๋นของดีกู้วัดกู้วากู้ชุมชนของตี้นี่เนาะครับ เหมือนกับแสงอาทิตย์ยามอรุณตี้โชติช่วงทำหื้อโลกงดงามนะครับ เช่นกั๋นพระธรรมก็ย่อมทำหื้อชีวิตเป๋นอยู่ได้อย่างงดงามแล้วก็มีคุณค่าเนาะครับ เฮามาดูวัดดูวาก็ได้พระธรรมกลับไปตี้บ้านตวยเนาะครับ ก็จะทำหื้อชีวิตเฮานั้นมีคุณค่าและก็มีความสุขตลอดไปเนาะครับ จากลุงตี๋โวครับ สวัสดีครับ